코골이의 독살 시도, 된장국 맹독 사건. 보자마자 숨 못했는데 일본에서 고등학생이 삼촌 코골이의 앙심을 품고 맹독성 식물인 두부꽃을 된장국에 넣어 살해하려다 미수에 그쳤다더라. 딱 보니까 평소 코골이 때문에 불만을 품고 있었고 범행 전 맹독 성분을 미리 검색까지 했었대. 그래서 경찰은 살인 미수 혐의로 체포했는데, 그리고 조사 결과 두부꽃의 독성이 얼마나 치명적인지 알면서도 범행을 저질렀다는 점이 드러났고 결국 징역형을 선고받을 가능성이 커졌대. 이 사건은 단순한 가족 간의 불화를 넘어서 생명, 경시, 풍조와 충동적인 범죄의 심각성을 보여주는 사례였음. 도움됐다면 좋아요, 구독 부탁해. 끝.